안녕. 안녕. 어제 공연 잘 끝내놓고 오늘 또 출근해야 돼서 아침에 나와서 지금 사무실에 와 있지. 그냥 좀 아쉬움? 공연에 대한 아쉬움이 있어. 목이 좀 잠겨가지고 좀 그렇다고 약을 안 먹을 수도 없고 그렇긴 하네. 아휴. 그래도 뭐 나아진다는 생각을 하니까 나아질 거라 생각도 하고 그러면은 좀 더 괜찮아지겠지. 그렇게 될 거야. 잘.